Hello students, I am VLN Swarupani, lecturer in biochemistry from Sri Venkateswara College of Arts and Sciences, which is affiliated to Adikavi Nannayya University. Now, I would like to discuss about first BSc second semester biochemistry paper, that is analytical techniques. From this paper, we are seeing topics from unit 1, and in unit 1 we have a new topic called biological oxygen demand. Now let's see about this topic, biological oxygen demand. So if you see the slide here, we have water and fishes. So here this biological oxygen demand is nothing but the oxygen level which is present in the water. And this oxygen which is present in the water is utilized by the aquatic animals. So they use this oxygen. And by continuous utilization of this oxygen, what happens? There will be deficiency in the oxygen. So only the surface water will have high amount of oxygen. Okay, so let's see in detail what is this biological oxygen demand. So basically, water is polluted by many organic matters. And when organic matter is present in water supply, that is the bacteria present in water will begin the process of breaking down the waste material. So whatever the bacteria present in the water, it will break down this organic matter. And with this, available dissolved oxygen is consumed by aerobic bacteria. So here what happens, if you take a water which is polluted with organic matter, the bacteria which is present in the water, its role is to break down those organic material into smaller molecules. For this purpose, bacteria undergo its metabolism. So during its metabolization, it required oxygen. It will utilize the oxygen. So here the aquatic organisms, they depend on this oxygen which is present in the water. So they utilize this oxygen, and in return what they do? They decompose the organic matter which is present in the water. Okay, so this is how bacteria is related to the pollution. That means these mitigate the pollution which is present in the waters. Okay, so here biological oxygen demand is measurement of the oxygen used by microorganisms to decompose this waste. So here, what is biological oxygen demand? This is the amount of oxygen utilized by microorganisms to decompose the organic matter or whatever the waste material which is present in the water, it is decomposed. And for this purpose, microorganism will utilize certain amount of oxygen. And this oxygen, how much of oxygen is utilized by the microorganism, is nothing but the biological oxygen demand. So ikkada entandi manaki water anedi organic matter tho pollute ay untundi. So water pollution anedi manaki chala common aspect, endukante edaithe waste manaki industrial ga kanivandi, household waste kanivandi, pratidi kuda velli water lone mix avutundi. So ikkada organic matter waste anedi kuda chala ekkuvaga untundi. Ikkada ee organic matter anedi bacteria decompose chestundi, ante edaithe organic matter వేస్ట్ మెటీరియల్ ఉందో, ఆర్గానిక్ వేస్ట్ ఉందో, ఈ ఆర్గానిక్ వేస్ట్ని డికంపోజ్ చేసే ఆర్గానిజం ఏంటి, మైక్రో ఆర్గానిజం ఏంటి, బ్యాక్టీరియా. సో ఈ బ్యాక్టీరియా ఏం చేస్తుందంటే, అంటే వాటర్లో కూడా మైక్రో ఆర్గానిజమ్స్ ఉంటాయి, అందులో దీస్ ఆర్గానిక్ మ్యాటర్స్ని డికంపోజ్ చేసే మైక్రో ఆర్గానిజమ్స్ కూడా ఉంటాయి. సో ఈ బ్యాక్టీరియా ఏం చేస్తుంది అంటే, ఈ ఆర్గానిక్ మ్యాటర్ని డికంపోజ్ చేస్తుంది. డికంపోజిషన్ అంటే
ఏమీ కాదు. అక్కడ ఏదైతే ఆర్గానిక్ మ్యాటర్ కాంప్లెక్స్ ఫామ్లో ఉంటుందో దాన్ని సింప్లర్ మాలిక్యూల్స్ కింద బ్రేక్ డౌన్ చేస్తుంది. బ్రేక్ డౌన్ చేయడం వల్ల అదేంటి, అది ఇంకాస్త డికంపోజ్ అవ్వడం వల్ల ఈజీగా అది అట్మాస్ఫియర్లో మిక్స్ అయిపోతుంది అన్నమాట. సో ఇక్కడ ఈ ఆర్గానిజం బ్యాక్టీరియా ఏం చేస్తుంది, ఈ ఆర్గానిక్ మ్యాటర్ని డికంపోజ్ చేస్తుంది. డికంపోజ్ చేసే ప్రాసెస్లో అది ఏం చేస్తుంది, ఆక్సిజన్ కావాలి దానికి, ఇట్ యూటిలైజెస్ ఆక్సిజన్. అక్కడ ఆక్సిజన్ యూటిలైజ్ చేసుకుంటుంది అంటే ఆ బ్యాక్టీరియా ఏ రకమైన బ్యాక్టీరియా, అది ఏరోబిక్ బ్యాక్టీరియా, అంటే విచ్ డిపెండ్ ఆన్ ఆక్సిజన్ ఫర్ దేర్ సర్వైవల్. ఆ ఏరోబిక్ బ్యాక్టీరియా ఆక్సిజన్ యూటిలైజ్ చేసుకుంటూ అక్కడ ఏంటి, ఆ ఆర్గానిక్ మ్యాటర్ని డికంపోజ్ చేస్తుంది. అంటే ఏంటి, ఇక్కడ మీరున్నారు, మీరు చదవాలి, మీరు చదువుకోవడానికి మీ బాడీకి సర్టెన్ అమౌంట్ ఆఫ్ ఎనర్జీ కావాలి. సో ఆ ఎనర్జీని ఫుల్ఫిల్ చేయడానికి మీరు డైట్ తీసుకుంటారు. సో అలాగే ఇక్కడ బ్యాక్టీరియా ఏం చేస్తుంది, దాని వర్క్ అది ప్రాపర్గా చేయడానికి ఇక్కడ ఆక్సిజన్ని తీసుకుంటుంది అన్నమాట. సో ఈ ఆక్వాటిక్ ఆర్గానిజమ్స్కి ఆక్సిజన్ ఎక్కడి నుంచి వస్తుంది, అట్మాస్ఫియర్ నుంచి. అంటే అట్మాస్ఫియర్లో ఉండే ఆక్సిజన్ ఏం చేస్తుంది, అది సర్ఫేస్ వాటర్లో అది మిక్స్ అవుతుంది. సో ఆ ఆక్సిజన్ని ఈ మైక్రో ఆర్గానిజమ్స్ అనేవి, అలాగే ఆ వాటర్లో ఉండే ఆ ఆక్వాటిక్ బాడీలో ఉండే ఫిషెస్ కానివ్వండి, ఆక్వాటిక్ యానిమల్స్ కానివ్వండి యూటిలైజ్ చేసుకుంటాయి. సో ఇక్కడ బయోలాజికల్ ఆక్సిజన్ డిమాండ్ అనేది ఏంటంటే, ఎంతైతే ఆక్సిజన్ అనేది ఒక మైక్రో ఆర్గానిజం యూజ్ చేసుకుంటుందో అది డికంపోజిషన్ ప్రాసెస్కి, దాన్ని మనం బయోలాజికల్ ఆక్సిజన్ డిమాండ్ అంటాం. సో బీఓడి ఈజ్ అ మెజర్ ఆఫ్ ఆక్సిజన్ యూజ్డ్ బై మైక్రో ఆర్గానిజమ్స్ టు డికంపోజ్ దిస్ వేస్ట్. సో వేస్ట్ అంటే ఆర్గానిక్ మ్యాటర్ అన్నమాట. సో ఆర్గానిక్ మ్యాటర్ని డికంపోజ్ చేయడానికి మైక్రో ఆర్గానిజమ్స్ ఎంత అమౌంట్ అయితే ఆక్సిజన్ యూటిలైజ్ చేసుకుంటాయో దానినే బయోలాజికల్ ఆక్సిజన్ డిమాండ్ అని చెప్తాం. సో ఇక్కడ మనకి వాటర్ బాడీస్ అంటే ఏమొస్తాయి, ఫ్రెష్ వాటర్ పాండ్స్ వస్తాయి, అలాగే ఓషన్ ఉంటుంది. సో ఇలా సాల్ట్ వాటర్ కానివ్వండి, ఫ్రెష్ వాటర్ కానివ్వండి. సో అక్కడ ఈ వాటర్ ఆర్ ఆక్వాటిక్ బాడీస్లో ఎక్కువ అమౌంట్స్ ఆఫ్ ఆర్గానిక్ మ్యాటర్ అనేది, ఆర్గానిక్ వేస్ట్ అనేది డంప్ అవుతూ ఉంటుంది. ఓకే, సో అక్కడ ఆ బ్యాక్టీరియా ఏం చేస్తాయి, ఈ ఆర్గానిక్ వేస్ట్ని డికంపోజ్ చేస్తూ ఉంటాయన్నమాట. సో ఈ ఎక్కువ అమౌంట్ ఆఫ్ ఆర్గానిక్ మ్యాటర్ని ఆ బ్యాక్టీరియా డికంపోజ్ చేయాలంటే ఆ బ్యాక్టీరియా కూడా అంతే అమౌంట్ ఆఫ్ ఆక్సిజన్ అనేది కావాలి. ఆక్సిజన్ అనేది సప్లై లేకపోతే ఏం చేస్తుంది, ఆ బ్యాక్టీరియా అనేది ఇట్ కెనాట్ వర్క్ ప్రాపర్లీ. అలాగే అక్కడ ఆక్సిజన్ లేకపోవడం వల్ల ఈ బ్యాక్టీరియా దే కెనాట్ డికంపోజ్ ద ఆర్గానిక్ మ్యాటర్ అన్నమాట. సో ఆక్సిజన్ అవైలబిలిటీ ఉంటేనే అక్కడ ఆ బ్యాక్టీరియా ఈ ఆర్గానిక్ వేస్ట్ని డికంపోజ్ చేయగలదు. ఓకే, సో అంటే ఏంటి, మీరు ప్రాపర్గా డైట్ తీసుకుని హెల్దీగా ఉంటేనే మీరు మీ స్టడీస్ మీద కానివ్వండి, ఎడ్యుకేషన్ మీద కానివ్వండి కాన్సన్ట్రేట్ చేయగలరు. అలాగే ఈ బ్యాక్టీరియా కూడా అంతే, దానికి ఆక్సిజన్ లెవెల్స్ ఉన్నంత వరకు అది చక్కగా వర్క్ చేసి అది మెటబలైజ్ అయ్యి ఆర్గానిక్ వేస్ట్ని డికంపోజ్ చేస్తుంది. సో అక్కడ ఆ ఆక్సిజన్ లెవెల్ కన్నా ఎక్కువ ఆర్గానిక్ మ్యాటర్ని డికంపోజ్ చేయాలి అంటే అది చేయలేదు, ఎందుకంటే ఆక్సిజన్ ఉంటేనే అది అక్కడ డికంపోజిషన్ ప్రాసెస్ని క్యారీ చేస్తుంది. ఎక్కువ ఆర్గానిక్ మ్యాటర్ని అది డికంపోజ్ చేయాలంటే అట్ ద సేమ్ టైం దానికి ఎక్కువ ఆక్సిజన్ అనేది అవైలబుల్గా ఉండాలి. ఓకే, సో యాజ్ ద వేస్ట్ ఈస్ కన్స్యూమ్డ్ ఆర్ డిస్పర్స్డ్ త్రూ ద వాటర్ బీఓడి లెవెల్ విల్ బిగిన్ టు డిక్లైన్. అంటే ఏంటి, అక్కడ ఏదైతే వేస్ట్ ఆర్గానిక్ మ్యాటర్ ఉందో అది డికంపోజిషన్ అవుతూ ఉంటే, అంటే దాని ఆర్గానిక్ మ్యాటర్ లెవెల్ తగ్గుతూ ఉంటే అక్కడ బీఓడి లెవెల్ కూడా తగ్గుతుంది. ఎందుకంటే ఈ ఓటూ యూటిలైజ్ అవుతుంది, అక్కడ ఆర్గానిక్ మ్యాటర్ డికంపోజ్ అవుతుంది. సో రెండు కూడా ప్యారలల్గా ఉంటాయి. ఓకేనా, సో ఇక్కడ డెఫినేషన్ చూడండి దీనికి, బీఓడికి.
బయలాజికల్ ఆక్సిజన్ డిమాండ్ని మనం సింపుల్గా బీఓడి అని చెప్పుకుంటాము, అది గుర్తుపెట్టుకోండి. సో హియర్ ద అమౌంట్ ఆఫ్ ఆక్సిజన్ అబ్జార్బ్డ్ బై ఏ శాంపుల్ ఆఫ్ సీవేజ్ డ్యూరింగ్ అ స్పెసిఫిక్ పీరియడ్, జనరలీ 5 డేస్ ఎట్ ఏ స్పెసిఫిక్ టెంపరేచర్ జనరలీ 20 డిగ్రీ సెంటీగ్రేడ్, ఫర్ ద ఏరోబిక్ డిస్ట్రక్షన్ ఆఫ్ ద ఆర్గానిక్ మ్యాటర్ బై లివింగ్ ఆర్గానిజమ్స్. సో హియర్ వాట్ ఈస్ ద డెఫినేషన్? హియర్ ద అమౌంట్ ఆఫ్ ఆక్సిజన్ అబ్జార్బ్డ్ అంటే ఏదైతే అమౌంట్ ఆఫ్ ఆక్సిజన్, ఎంత అమౌంట్ ఆఫ్ ఆక్సిజన్ని ఇక్కడ సీవేజ్ ట్రీట్మెంట్కి అబ్జార్బ్ చేసుకుంటుందో అది కూడా ఒక స్పెసిఫిక్ టైం దగ్గర, ఒక స్పెసిఫిక్ టెంపరేచర్ దగ్గర ఈ లివింగ్ ఆర్గానిజం ఏం చేస్తుంది, ఆక్సిజన్ని అబ్జార్బ్ చేసుకుని అక్కడ ఆర్గానిక్ మ్యాటర్ని ఏం చేస్తుంది, డికంపోజ్ చేస్తుంది. సో అక్కడ స్పెసిఫిక్ టైం వచ్చేసి అరౌండ్ 5 డేస్, అలాగే టెంపరేచర్ వచ్చేసి 20 డిగ్రీ సెంటీగ్రేడ్. అంటే 5 డేస్ ఆఫ్ టైంలో, అంటే 5 డేస్ ఆఫ్ స్పాన్లో 20 డిగ్రీ సెంటీగ్రేడ్ దగ్గర ఒక ఏరోబిక్ లివింగ్ ఆర్గానిజం, ఒక ఏరోబిక్ బ్యాక్టీరియాని మనం పెట్టినప్పుడు, సో అది అక్కడుండే ఆర్గానిక్ మ్యాటర్ని డికంపోజ్ చేయడానికి ఎంతైతే ఆక్సిజన్ని అబ్జార్బ్ చేసుకుంటుందో దానినే బయలాజికల్ ఆక్సిజన్ డిమాండ్ అని చెప్తాము. ఓకే, సో ఈ బయలాజికల్ ఆక్సిజన్ డిమాండ్ అనేది దేనికి చాలా ఇంపార్టెంట్ అంటే ఫుడ్ వెబ్స్లో ఎక్కువ ఇంపార్టెంట్ రోల్ కూడా ప్లే చేస్తుంది. అంటే వాటర్లోనే కాకుండా ఫుడ్ వెబ్ అంటే ఏంటి, ఫుడ్ చైన్స్ అనేవి కలెక్టివ్గా మనం ఫుడ్ వెబ్ అని చెప్పుకుంటాము. ఫుడ్ చైన్ అంటే ఏదైతే ఎనర్జీ ఉంటుందో అది ఒక ఆర్గానిజం నుంచి ఇంకో ఆర్గానిజంకి ట్రాన్స్ఫర్ అవ్వడాన్ని మనం ఫుడ్ చైన్గా చెప్పుకుంటాం. సింపుల్గా ఒక చిన్న ఎగ్జాంపుల్ చెప్పుకోవచ్చు ఫుడ్ చైన్కి. సో మీరు మీ ఇంటి చుట్టుపక్కల ఒక ఫార్మింగ్ ల్యాండ్ ఉందనుకోండి, ఒక అగ్రికల్చర్ ల్యాండ్ ఉంది. సో అగ్రికల్చర్ ల్యాండ్లో ఇప్పుడు ఈ రెయినీ సీజన్లో ఎక్కువగా మనకి ఈ గ్రాస్ హాపర్స్ కానివ్వండి, చిన్న చిన్న ఇన్సెక్ట్స్ కానివ్వండి ఎక్కువగా కనిపిస్తాయి. సో వీటిని ఏవి కన్జ్యూమ్ చేస్తాయి, ఫ్రాగ్స్ అనేవి కన్జ్యూమ్ చేస్తాయి ఈ ఇన్సెక్ట్స్ని, గ్రాస్ హాపర్స్ని. ఫ్రాగ్స్ని ఏం కన్జ్యూమ్ చేస్తాయి, మనకి ఈ ర్యాట్స్ ఉంటాయి కదా అవి ఫ్రాగ్స్ని కన్జ్యూమ్ చేస్తాయి. అండ్ ర్యాట్స్ని ఏం కన్జ్యూమ్ చేస్తాయి, స్నేక్స్ కన్జ్యూమ్ చేస్తాయి. సో ఇదొక ఫుడ్ చైన్, అంటే ఇక్కడ ఎనర్జీ అనేది ఒక ఆర్గానిజం నుంచి ఇంకో ఆర్గానిజంలోకి ట్రాన్స్ఫర్ అయ్యింది. సో అలాగే మన హ్యూమన్ లెవెల్లో తీసుకుంటే మనం ఏం చేస్తాం, ఇనీషియల్గా దేని మీద కన్జ్యూమ్ చేస్తాము మనం, లైక్ గోట్ని కానివ్వండి, ఐ మీన్ మీట్ని మనం కన్జ్యూమ్ చేస్తాం, చికెన్ కానివ్వండి మటన్ కానివ్వండి. సో మనం దేని మీద డిపెండ్ అవుతున్నాము, యానిమల్స్ లైక్ స్టాక్, లైవ్ స్టాక్ యానిమల్స్ అంటారు వీటిని. ఏంటి ఈ ఏదైతే హెన్స్ కానీ లేదా గోట్ కానీ ఉన్నాయో వాటిని లైవ్ స్టాక్ యానిమల్స్ అంటారు. అండ్ ఇవి వేటి మీద డిపెండ్ అవుతాయి ఫుడ్కి, అదే హెన్ అనుకోండి అది ఎక్కువగా ఇన్సెక్ట్స్ మీద, మైక్రోబ్స్ మీద అది కన్జ్యూమ్ చేస్తుంది. అదే గోట్ తీసుకున్నారనుకోండి అది గ్రాసెస్ అని, ప్లాంట్స్ అని కన్జ్యూమ్ చేస్తుంది. సో ఇక్కడ గ్రాస్ నుంచి ఎనర్జీ ఎక్కడికి ట్రాన్స్ఫర్ అవుతుంది, గోట్లోకి, గోట్ నుంచి మనకి. అలాగే నెక్స్ట్ ఏంటి, ఈ హెన్ మైక్రోబ్స్ని తింటుంది, హెన్ మైక్రోబ్స్ నుంచి మనకి హెన్కి ఎనర్జీ ట్రాన్స్ఫర్ అయింది, హెన్ నుంచి మనకి. సో ఇవన్నీ కూడా రకరకాల ఫుడ్ చైన్స్ అన్నమాట. సో మన బయోస్ఫియర్లో అంటే మన అట్మాస్ఫియర్లో రకరకాల ఫుడ్ చైన్స్ అనేవి జరుగుతూ ఉంటాయి. సో ఆ ఫుడ్ చైన్స్ యొక్క కలెక్షన్నే మనం ఫుడ్ వెబ్ అని చెప్తాం అన్నమాట. సో ఇక్కడ టోటల్ బయోలాజికల్ ఆక్సిజన్ డిమాండ్ అనేది ఫుడ్ వెబ్లో చాలా ఇంపార్టెంట్ రోల్ ప్లే చేస్తుందన్నమాట. దేనికి అంటే వాటర్ క్వాలిటీని ఇంప్రూవ్ చేయడానికి. అంటే ఎందుకు వాటర్ క్వాలిటీని ఇంప్రూవ్ చేయడానికి ఈ బీఓడి హెల్ప్ చేస్తుంది, ఏదైతే
పొల్యూషన్ జరుగుతుందో ఆర్గానిక్ మ్యాటర్ ద్వారా, ఆ ఆర్గానిక్ మ్యాటర్ని తగ్గించే మెథడ్, తగ్గించే కాన్సెప్టే ఈ బీఓడి, అంటే టోటల్ బయాలజికల్ ఆక్సిజన్ డిమాండ్. సో దీన్ని బేస్ చేసుకుని అక్కడ ఆర్గానిక్ మ్యాటర్ అనేది తక్కువ ఉందా ఎక్కువ ఉందా అనేది మనకి ఐడెంటిఫై అవుతుంది. సో ఈ టోటల్ బీఓడి బేస్ చేసుకుని ఇక్కడ ఫుడ్ వెబ్లో ఈ వాటర్ క్వాలిటీ అనేది ఎలా ఉంది అనేది మనం తెలుసుకోవడానికి హెల్ప్ అవుతుందన్నమాట. సో ఇక్కడ డయాగ్రామ్ ఇచ్చారు చూడండి, సన్లైట్ నుంచి ఎనర్జీ పాస్ అవుతుంది, దాని ద్వారా కొన్ని ఆర్గానిజమ్స్ అనేవి డెవలప్ అవుతాయి. సో ఆర్గానిజమ్స్ అనేవి ఓటూన్ రిలీజ్ చేస్తాయి, అదే ప్లాంట్స్ ఉంటే అవి ఓటూన్ రిలీజ్ చేస్తాయి, CO2 తీసుకుంటాయి. అలాగే వాటిని ఏంటి బ్యాక్టీరియా అనేవి కన్జ్యూమ్ చేసి అక్కడ మనకి ఫర్దర్గా అక్కడ మిటికేషన్ జరుగుతుందన్నమాట. సో నెక్స్ట్ చూడండి అమ్మా. సో ఇక్కడ ఆర్గానిక్ మ్యాటర్ అని చెప్పుకున్నాం. ఇక్కడ ఆర్గానిక్ మ్యాటర్ అంటే దాంతోపాటు చాలా రకాల కెమికల్ కాంపౌండ్స్ కానివ్వండి, రకరకాల పొల్యూటెంట్స్ అనేవి మనకి వాటర్లో కనిపిస్తుంటాయి. సో రకరకాల పొల్యూటెంట్స్ మనకి అందులో ఉన్నప్పుడు ఒక్కొక్క పొల్యూటెంట్ వల్ల బీఓడి లెవెల్ అనేది ఇన్ఫ్లుయెన్స్ అవుతుంది. అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నైట్రేట్స్ కానివ్వండి, ఫాస్ఫేట్స్ కానివ్వండి ఒక వాటర్ బాడీలో ఉన్నాయి. అంటే ఏదైతే ఫర్ ఎగ్జాంపుల్ మనం ఇప్పుడు మీ ఊర్లో ఒక పాండ్ ఉంది, ఒక చెరువు ఉంది, సో ఆ చెరువులో ఉండే వాటర్కి మనం బీఓడి అనాలిసిస్ చేయాలి అనుకున్నాం. సో అక్కడ ఇన్ కేస్ నైట్రేట్స్ కానీ ఫాస్ఫేట్స్ కానీ ఎక్కువగా ఉంటే కనుక అక్కడ ఏమవుతుందంటే హయ్యర్ బీఓడి లెవెల్స్ అనేవి చూపిస్తాయి. ఓకే, అంటే BOD లెవెల్స్ అనేది అంటే బయలాజికల్ ఆక్సిజన్ డిమాండ్ ఎక్కువ, అంటే ఆక్సిజన్ అనేది ఎక్కువ కావాలి ఈ నైట్రేట్స్ని ఫాస్ఫేట్స్ని అక్కడ బ్యాక్టీరియా ఏదైతే ఉందో అది డికంపోజ్ చేయడానికి. అక్కడ ఈ నైట్రేట్స్ కానివ్వండి ఫాస్ఫేట్స్ కానివ్వండి ఇవి ప్లాంట్స్కి చాలా ఇంపార్టెంట్ అయిన న్యూట్రియంట్స్ అన్నమాట. సో మీకు బాగా తెలిసిన ప్లాంట్ న్యూట్రియన్ కాంబినేషన్ ఏంటి, NPK అని చెప్పుకుంటాం, నైట్రేటు, పొటాషియము, ఫాస్ఫరస్. సో ఈ మూడు కూడా ఏదైనా ఒక ప్లాంట్ గ్రో అవ్వాలి అంటే చాలా ఇంపార్టెంట్ అన్నమాట. అంటే హయ్యెస్ట్ అమౌంట్లో ఇవి ఏంటి మ్యాక్రో న్యూట్రియన్స్, అంటే హయ్యర్ అమౌంట్స్లో కావలసిన న్యూట్రియన్స్. ఓకే, సో ఇక్కడ నైట్రేట్స్ అండ్ ఫాస్ఫేట్స్ అనేవి ప్లాంట్స్కి కావాల్సిన ఇంపార్టెంట్ మ్యాక్రో న్యూట్రియన్స్. సో ఇక్కడ ఇంకొక చిన్న ప్రాబ్లం ఏంటి అంటే ఎప్పుడైతే ఈ నైట్రేట్స్ అండ్ ఫాస్ఫేట్స్ అనేవి వాటర్ బాడీస్లో ఎక్కువ పర్సంటేజెస్లో ఉంటాయో అక్కడ ఏమవుతుందంటే ఇవి న్యూట్రియన్స్ అని చెప్పుకున్నాం కదా, సో ఈ న్యూట్రియన్స్ ఉండడం వల్ల ఆల్గల్ గ్రోత్ అనేది పెరిగిపోతుంది. ఓకే, అంటే ఆల్గే, బ్లూ గ్రీన్ ఆల్గే అనేది అక్కడ పెరిగిపోతుంది అన్నమాట. సో మీరు మీ ఏదైతే పాండ్స్ ఉంటాయో మీ ఊర్లో కానీ మీ ఏరియా మీ చుట్టుపక్కల ఎక్కడైనా అబ్జర్వ్ చేస్తే ఆ సర్ఫేస్ మీద ఈ ఆల్గల్ బ్లూమ్స్ అనేవి ఒక్కొక్కసారి కనిపిస్తూ ఉంటాయి. సో ఇది దేని గురించి, ఈ నైట్రేట్స్ అండ్ ఫాస్ఫేట్స్ అనేవి ఎక్కువ కాన్సన్ట్రేషన్లో ఉన్నప్పుడు అక్కడ ఆల్గల్ గ్రోత్ అనేది మనకి చాలా ఫాస్ట్గా ఉంటుంది అన్నమాట. సో ఇక్కడ
ఈ ఆల్గల్ గ్రోత్ అనేది ఉండడం వల్ల ఈ ఆక్సిజన్ లెవెల్స్ కూడా తగ్గుతాయి. ఎందుకు అంటే అక్కడ అట్మాస్ఫియర్ నుంచి వచ్చే ఆక్సిజన్ అనేది పాండ్లోకి ఎంటర్ అవ్వకుండా ఈ ఆల్గల్ బ్లూమ్స్ వాటిని ఇంటరప్ట్ చేస్తాయన్నమాట. ఓకే, సో ఈ ఆర్గానిక్ వేస్ట్ అనేది కూడా పెరిగిపోతుంది. ఓకే, సో అక్కడ ఆర్గానిక్ వేస్ట్ పెరుగుతుంది, అలాగే పెరగడం వల్ల హై బీఓడి లెవెల్ అనేది మనకి ఎక్కువగా కనిపిస్తుంది. ఓకే, సో సో ఇక్కడ బయోకెమికల్ ఆక్సిజన్ డిమాండ్ అలాగే బయోలాజికల్ ఆక్సిజన్ డిమాండ్కి మీకు డిఫరెన్స్ తెలియాలి. ఓకే, సో ఇక్కడ బయోకెమికల్ ఆక్సిజన్ డిమాండ్ అనేది ఏంటంటే ఇట్ ఈస్ అ మెజర్ ఆఫ్ ద మాలిక్యులర్ ఆక్సిజన్ యూటిలైజ్డ్ ఫర్ ద బయోకెమికల్ డిగ్రేడేషన్ ఆఫ్ ఆర్గానిక్ మ్యాటర్ అండ్ ద ఆక్సిజన్ యూజ్డ్ టు ఆక్సిడైజ్ ఇన్ ఆర్గానిక్ మెటీరియల్ సచ్ యాస్ సల్ఫైడ్స్ అండ్ ఫెర్రస్ అయాన్. సో ఇక్కడ ఏంటి, ఏదైతే బయోకెమికల్ ఆక్సిజన్ డిమాండ్ ఉందో అది ఏంటి, మాలిక్యులర్ ఆక్సిజన్ యూటిలైజేషను అలాగే ఇంకోటి ఏంటి, ఆక్సిడైజ్ ఆర్గానిక్ మెటీరియల్ లైక్ సల్ఫైడ్స్ కానీ ఫెర్రస్ అయాన్స్ని కానీ ఆక్సిడైజ్ చేయడానికి ఎంత ఆక్సిజన్ యూటిలైజ్ అవుతుంది అనేది బయోకెమికల్ ఆక్సిజన్ డిమాండ్. ఇది ఇంకొకటి ఏంటి, ఇట్ ఆల్సో మెజర్స్ ద అమౌంట్ ఆఫ్ ఆక్సిజన్ యూజ్డ్ టు ఆక్సిడైజ్ రెడ్యూస్డ్ ఫార్మ్స్ ఆఫ్ నైట్రోజన్. సో నైట్రోజినస్ కాంపౌండ్స్ యొక్క రెడ్యూస్డ్ ఫార్మ్స్ కింద కన్వర్ట్ చేయడానికి కూడా ఎంత ఆక్సిజన్ యూటిలైజ్ అయింది అనేది బయోకెమికల్ ఆక్సిజన్ డిమాండ్. కానీ మనకి బయోకెమికల్ ఆక్సిజన్ డిమాండ్ అంటే జనరల్గా ఆర్గానిక్ మ్యాటర్ని డికంపోజ్ చేయడానికి ఎంత ఆక్సిజన్ డిమాండ్ అయ్యింది, ఎంత ఆక్సిజన్ యూటిలైజ్ అయ్యింది అనేది బయోలాజికల్ ఆక్సిజన్ డిమాండ్. ఓకే, అంటే ఏంటి, ఆర్గానిక్ సబ్స్టెన్సెస్ని డికంపోజ్ చేయడానికి ఎంత ఆక్సిజన్ డిమాండ్ అంటే ఎంత ఆక్సిజన్ ఆ ఆర్గానిజమ్స్ యూటిలైజ్ చేసుకున్నాయి అనేది బయోలాజికల్ ఆక్సిజన్ డిమాండ్. బయోకెమికల్ ఆక్సిజన్ డిమాండ్ అయితే అక్కడ ఆక్సిడైజేషన్ అంటే ఏదైతే పొల్యూటెన్స్ ఉంటాయో అవి ఆక్సిడైజ్ కానీ రెడ్యూస్ కానీ అవుతున్నాయంటే దానికి ఎంత ఆక్సిజన్ డిమాండ్ ఆర్ ఎంత ఆక్సిజన్ యూటిలైజ్ అయింది అనేది బయోకెమికల్ ఆక్సిజన్ డిమాండ్. ఓకేనా, రెండింటికి అర్థమైందనే అనుకుంటున్నాను. సో ఇక్కడ ఏరోబిక్ అండ్ ఎనరోబిక్ డికంపోజిషన్ అనేది ఉంటుంది. అంటే ఏంటి, ఇప్పటివరకు మనం ఏం చెప్పుకున్నాం, ఏరోబిక్ బ్యాక్టీరియా అనేవి డికంపోజ్ చేస్తాయి, ఇవి ఓటూ ప్రెజెన్స్లో వర్క్ చేస్తాయి. సో ఆ ఓట్ని యూటిలైజ్ ఎంత యూటిలైజ్ చేసుకుంటాయో అనేది బీఓడి అని చెప్పాం కదా. సో ఇక్కడ ఏరోబిక్ అనరోబిక్ డికంపోజిషన్స్ రెండు ఉంటాయి. ఏరోబిక్ అంటే ఆక్సిజన్ యూటిలైజ్ చేసుకునేది, ఎనరోబిక్ అంటే ఆక్సిజన్ యూటిలైజేషన్ లేకుండా అంటే ఆక్సిజన్ లేకుండా జరిగే డికంపోజిషన్. సో ఇక్కడ ఏరోబిక్ డికేయింగ్ ప్రొడక్ట్స్ చూస్తే అంటే ఏరోబిక్ మెథడ్ని యూజ్ చేసుకుని డికంపోజ్ అయ్యే ఎలిమెంట్స్ చూస్తే కార్బన్ డైఆక్సైడ్, NO3, H2O, SO4 2-, PO4 3-. సో ఇలాంటి ప్రొడక్ట్స్ అనేవి ఆక్సిజన్ ప్రెసెన్స్లో డికంపోజ్ అవుతాయి. సో ఇక్కడ ఆక్సిజన్ బీఓడిని యూజ్ చేసుకుని కార్బనీషియస్ ప్రొడక్ట్స్ డిగ్రేడ్ అవుతాయి, అలాగే ఇన్ఆర్గానిక్ మెటీరియల్స్ కూడా డిగ్రేడ్ అవుతాయి. సో అసలు ఈ బీఓడి వల్ల ఏంటి సిగ్నిఫికెన్సు, దీనికి ఎన్విరాన్మెంట్కి ఏంటి లింక్ అనేది మనం చూద్దాం. ఇక్కడ ఎన్విరాన్మెంట్లో ఈ బీఓడికి ఉన్న సిగ్నిఫికెన్స్ చూద్దాం. ఓకే, సో ఈ ఎన్విరాన్మెంట్లో ఈ బీఓడి ఎందుకు ఇంపార్టెంట్ అంటే ఈ వాటర్ అనేది కూడా ఎన్విరాన్మెంట్లో ఒక పార్ట్. ఓకే, అంటే ఎన్విరాన్మెంట్ అంటే ఏంటి, ఇట్ ఇస్ అ కాంబినేషన్ ఆఫ్ బయోటిక్ అండ్ అబయోటిక్ క్యారెక్టర్స్ కదా, అంటే బయోటిక్ అండ్ అబయోటిక్ ఫ్యాక్టర్స్ కదా. సో బయోటిక్ అంటే లివింగ్ క్యారెక్టర్స్, అబయోటిక్ అంటే నాన్ లివింగ్ క్యారెక్టర్స్. సో ఈ రెండింటి మధ్య ఇంటరాక్షన్నే మనం
ఇక్కడ ఎకాలజీ కింద ట్రీట్ చేస్తాం. ఓకే, సో ఇక్కడ ఎన్విరాన్మెంట్లో మనకి రకరకాల ఫ్యాక్టర్స్ ఉంటాయి. ఏంటి, ఎయిర్ ఉంటుంది, సాయిల్ ఉంటుంది, వాటర్ ఉంటుంది, సో ఇలా రకరకాలుగా ఉంటుంది. సో ఇక్కడ ఎన్విరాన్మెంట్లో ప్రతి ఆస్పెక్ట్లో కూడా పొల్యూషన్ అనేది కామన్. మనకి సాయిల్ పొల్యూషన్, సాయిల్ అనేది పొల్యూట్ అవుతుంది. ఎలా, బై డిఫరెంట్ కైండ్స్ ఆఫ్, అంటే అగ్రికల్చర్ని బేస్ చేసుకుని సాయిల్ పొల్యూషన్ అవుతుంది, లేదా ఇండస్ట్రియల్ పర్పస్లో కూడా సాయిల్ పొల్యూషన్ జరిగే ఛాన్సెస్ ఉంటుంది. అలాగే మనకి ఎయిర్ తీసుకుంటే ఎయిర్ పొల్యూషన్ కూడా మనకి కామన్గా చూస్తాం. ఈ ఎయిర్ పొల్యూషన్లో కూడా ఇండస్ట్రియల్ ఫ్యాక్టర్స్ అనేవి, ఇండస్ట్రియల్ పొల్యూటెన్స్ అనేవి ఎక్కువగా మనకి రిలీజ్ అవుతాయి. సో అలా రిలీజ్ అవ్వడం వల్ల ఏమవుతుంది, అక్కడ ఎయిర్ అనేది పొల్యూట్ అవుతుంది. అలాగే వాటర్ కూడా, వాటర్లో కూడా ఏంటి, హౌస్ హోల్డ్ వేస్ట్ కానివ్వండి, లేదా ఇండస్ట్రియల్ వేస్ట్ కానివ్వండి, ఇలా రకరకాల వేస్ట్స్ వల్ల వాటర్ అనేది పొల్యూట్ అవుతుంది. సో అన్ని రకాలు కానీ మన అట్మాస్ఫియర్లో పొల్యూషన్ అనేది చూస్తూ ఉంటాం. సో ఇక్కడ వాటర్లో వచ్చే పొల్యూషన్ని మనం తగ్గించడానికి లేదా మిటిగేట్ చేయడానికి, డీగ్రేడ్ చేయడానికి మనం మైక్రో ఆర్గానిజమ్స్ని యూజ్ చేయొచ్చు. ఫర్ ఎగ్జాంపుల్, ఇప్పుడు మనకి డ్రింకింగ్ వాటర్ అనేది సప్లై అవుతుంది. ఈ డ్రింకింగ్ వాటర్ని కూడా ఇలాగే రకరకాల మెథడ్స్ని యూజ్ చేసి అందులో ఉండే ఆర్గానిక్ మ్యాటర్ ఏదన్నా ఉంటే దాన్ని, లేదా ఏదన్నా హార్మ్ఫుల్ మైక్రోబ్స్ ఉంటే వాటిని ఎలిమినేట్ చేయడానికి ఏంటి, రకరకాల మైక్రో ఆర్గానిజమ్స్ని యూజ్ చేస్తారు. అలాగే ఇంకొకటి ఏంటంటే, మున్సిపల్ వేస్ట్, అంటే ఏదైతే లిక్విడ్ వేస్ట్ ఉంటుందో మున్సిపల్ వేస్ట్, దాన్ని మిటిగేట్ చేయడానికి కూడా కొన్ని మున్సిపాలిటీస్, అంటే పెద్ద పెద్ద మున్సిపాలిటీస్ ఉంటాయి కదా, లైక్ హైదరాబాద్ లేదా వైజాగ్ ఇలాంటి పెద్ద పెద్ద సిటీస్లో ఉండే మున్సిపాలిటీస్ ఏం చేస్తాయంటే, దే టేక్ డిఫరెంట్ కైండ్స్ ఆఫ్ మైక్రో ఆర్గానిజమ్స్, ఇలా షూడోమోనాస్ అని ఇలాంటి మైక్రో ఆర్గానిజమ్స్ని తీసుకుని అక్కడ ఏదైతే పొల్యూషన్ ఉందో దాన్ని తగ్గించడానికి ట్రై చేస్తాయి అన్నమాట. సో అక్కడ కూడా ఈ బీఓడీ అనేది ఇంపార్టెంట్ రోల్ ప్లే చేస్తుంది. ఓకే, సో ఈ బీఓడీని మనం ఐడెంటిఫై చేయడం వల్ల లేదా మెజర్ చేయడం వల్ల అక్కడ ఎంత వేస్ట్ అనేది ఉంది, లేదా ఎంత ఆర్గానిక్ మ్యాటర్ అనేది డికంపోజ్ అయింది అనేది మనం తెలుసుకోవచ్చు అన్నమాట. సో చూద్దాం ఎన్విరాన్మెంటల్ సిగ్నిఫికెన్స్ ఆఫ్ దిస్ బీఓడీ. సో ఇక్కడ బేసిక్గా ఈ బీఓడీ అనేది అనలైజ్ చేసినప్పుడు మనకి ఎంత వేస్ట్ మెటీరియల్ అనేది అక్కడ ప్రజెంట్ అయ్యింది, ఎంత ఆక్సిజన్ని యూజ్ చేసుకుని అక్కడ ట్రీట్మెంట్ చేయొచ్చు అనేది మనకు ఒక క్లారిటీ వస్తుందన్నమాట. అంటే ఇప్పుడు ఒక పాండ్ నుంచి వాటర్ శాంపిల్ తీసుకొచ్చి మనం బీఓడీ అనాలిసిస్ చేస్తాము. ఓకే, బీఓడీ అనాలిసిస్ చేసినప్పుడు మనకి ఆ చిన్న శాంపిల్లో ఎంత ఆక్సిజన్ యూటిలైజ్ అవుతుంది, అక్కడ ఉండే ఆర్గానిక్ మ్యాటర్ని డికంపోజ్ చేయడానికి అనేది మనకి తెలిస్తే, సో ఆ టోటల్ పాండ్ని మనం మిటిగేట్ చేయడానికి లేదా టోటల్ పాండ్ని మనం పొల్యూషన్ నుంచి మనం ఆ పాండ్ని సేవ్ చేయొచ్చు అనేది మనకు తెలుస్తుంది అన్నమాట. సో ఇక్కడ ప్రిన్సిపల్ టెస్ట్ ఫర్ బయోడిగ్రేడబిలిటీ ఆఫ్ ఎనీ శాంపిల్ అండ్ స్ట్రెంగ్త్ ఆఫ్ ద వేస్ట్ సో మెజర్స్ ద అమౌంట్ ఆఫ్ పొల్యూషన్. సో ఇక్కడ ఏంటి, దిస్ ఈజ్ ద ప్రిన్సిపల్ టెస్ట్, దేనికి, బయోడిగ్రేడబిలిటీ ఆఫ్ ఎనీ శాంపిల్, అంటే ఒక శాంపిల్ యొక్క బయోడిగ్రేడబిలిటీ, అది ఎంత ఈజీగా డిగ్రేడ్ అవుతుంది, ఎలా అంటే ఎంత అమౌంట్ డిగ్రేడ్ అవుతుంది అనేది, అంటే ఒక శాంపిల్ యొక్క డిగ్రేడబిలిటీని, బయోడిగ్రేడబిలిటీని అనలైజ్ చేయడానికి ఈ బీఓడి అనేది ఒక ఇంపార్టెంట్ ప్రిన్సిపల్ టెస్ట్ అన్నమాట. సో ఇక్కడ బయోడిగ్రేడబిలిటీ అని ఉంది, అంటే ఏంటి, బయోలాజికల్ కాంపౌండ్స్ని యూజ్ చేసి మనం అక్కడ డిగ్రేడేషన్ని చేస్తున్నాము, అందుకే దాన్ని బయోడిగ్రేడబిలిటీ అని చెప్పి చెప్తున్నాం అన్నమాట.
अलागे आ वेस्ट मटेरियल स्ट्रेंथ अन्नमाट सो अदि एंत ईजीगा मनं मिटिगेट चेयोच्चु अनेदि अक्कड एंत अमौंट आफ् पोल्यूशन मन की उंदी अनेदि मन की अनलाइज चेयडानिकि इदोक प्रिंसिपल टेस्ट अंड इदोक इंपारटेंट पारामीटर अन्नमाट दीनिकि टू असेस् द पोल्यूशन आफ् सर्फेस अंड ग्रउंड वाटर इक्कड ग्रउंड वाटर अनेदि कूडा चाला इंपारटेंट एंदुकु ग्राउंड वाटर ने बेस चेसुकुने मन अट्मास्फियर लो वाटर रिसोर्सेस अनेवि डेवलप अवुतायि सो ई ग्राउंड वाटर अनेदि चाला इंपारटेंट अंड ई ग्राउंड वाटर लो पोल्यूशन अनेदि असलु उंडकूडदु ओके अंटे सॉइल पोल्यूशन एदैते जरुगुतुंदो आ सॉइल नुंची ई ग्राउंड वाटर की पोल्यूशन अनेदि एंटी ट्रांसफर अवुतुंदि सो अंदुके ग्राउंड वाटर कूडा ఏం చేయాలి వీ షుడ్ డిగ్రేడ్ ద పొల్యూటెంట్స్ విచ్ ఆర్ ప్రజెంట్ ఇన్ ద గ్రౌండ్ వాటర్ సో దాన్ని అసెస్ చేయడానికంటే గ్రౌండ్ వాటర్లో ఎంత పొల్యూషన్ ఉంది అనేది మనం అనలైజ్ చేయడానికి కూడా ఈ బీఓడి అనేది ఒక ఇంపార్టెంట్ పారామీటర్ కింద యూస్ అవుతుంది ఓకే సో ఈ గ్రౌండ్ వాటర్లోకి బేసిక్గా ఏమి ఎక్కువ పొల్యూషన్కి కారణాలు అవుతాయి అంటే డొమెస్టిక్ అండ్ ఇండస్ట్రియల్ వేస్ట్ సో మ్యాక్సిమం ఎక్కడైనా సరే వాటర్ పొల్యూషన్ అనేది డొమెస్టిక్ వేస్ట్ నుంచి అలాగే ఇండస్ట్రియల్ ఎఫ్లూయెన్స్ ఆర్ ఇండస్ట్రియల్ వేస్ట్ నుంచి జరుగుతుంది సో ఇట్ అలోస్ క్యాలిక్యులేషన్ ఆఫ్ ద ఎఫెక్ట్ ఆఫ్ ద డిశ్చార్జ్ ఆన్ ద ఆక్సిజన్ రిసోర్సెస్ ఆఫ్ ద రిసీవింగ్ వాటర్ సో వాటర్లో ఏదైతే వాటర్ ఉందో ఆక్సిజన్ రిసోర్సెస్ అనేవి ఎంత ఉన్నాయి అనేది క్యాలిక్యులేట్ చేయడానికి కూడా ఇది యూజ్ అవుతుంది అండ్ మెజర్మెంట్ ఆఫ్ బీఓడి ఇన్ రా అండ్ ట్రీటెడ్ వేస్ట్ వాటర్ ఈజ్ అ స్టాండర్డ్ ప్రాక్టీస్ టు ఎవాల్యుయేట్ ట్రీట్మెంట్ ఫెసిలిటీ పర్ఫార్మెన్స్ అంటే ఏదైతే ట్రీటెడ్ అండ్ అన్ట్రీటెడ్ వేస్ట్ మెటీరియల్ ఉంటాయో సో ఇక్కడ ట్రీటెడ్ అండ్ అన్ట్రీటెడ్ ఏంటి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక ఇండస్ట్రీ నుంచి వేస్ట్ మెటీరియల్ అనేది బయటికి రిలీజ్ చేస్తున్నారు ఒక వాటర్ బాడీలోకి సో రిలీజ్ చేస్తున్నప్పుడు దాన్ని కంప్లీట్గా డైరెక్ట్ వేస్ట్ని రిలీజ్ చేయాలన్నమాట ఆ వేస్ట్ మెటీరియల్ని అంటే ఆ ఇండస్ట్రీలో వచ్చిన ప్రైమరీ వేస్ట్ని ఏం చేస్తారంటే దాన్ని ఇంకాస్త వాళ్ళు మెథడ్స్ కొన్ని మెథడ్స్ని యూజ్ చేసి దాన్ని ఇంకాస్త లెస్ టాక్సిక్ కింద కన్వర్ట్ చేస్తారన్నమాట సో అండ్ ఆ టాక్సిసిటీ లేదా ఆ దా పొల్యూటెన్స్ యొక్క ఎఫెక్ట్ని తగ్గించి దాన్ని బయటికి రిలీజ్ చేస్తారు దాన్ని ట్రీటెడ్ ఆర్ ఎఫ్లూవెన్స్ అని మనం చెప్పుకుంటాం అన్నమాట అది కొన్ని హౌస్ హోల్డ్స్ కానివ్వండి లేదా ఇంకొన్ని ఇండస్ట్రీస్లో అయితే డైరెక్ట్ ఎఫ్లూవెన్స్ని అంటే ఇన్ఫ్లుయెన్స్ని వాళ్ళు రిలీజ్ చేస్తారు సో వాటిని మనం రా ఆర్ ఇన్ఫ్లుయెన్స్ అని చెప్తాం అన్నమాట సో ఇలా ఈ బీఓడి అనేది ఈ రెండిట్లో కూడా మనం ఎవాల్యుయేట్ చేసుకోవడం వల్ల ఏమవుతుందంటే దాన్ని ఎలా మనం మిటిగేట్ చేయొచ్చు లేదా ఎలా ఆ పొల్యూటెంట్స్ని మనం ట్రీట్ చేయొచ్చు అనేది మనకి ఒక అవగాహన వస్తుంది ఓకే డేటా ఫ్రమ్ బీఓడి టెస్ట్ యూజ్ టు డెవలప్ ए इंजीनियरिंग क्राइटेरिया फॉर डिजाइन ऑफ वेस्ट वाटर ट्रीटमेंट प्लांट्स सो लार्ज स्केल लो वेस्ट वाटर प्लांट्स नी मनम डेवलप चेयाली लेदा एस्टैब्लिश चेयाली ई पोल्यूटेंट्स नी मनम ट्रीट चेयडानिकी अनुकुन्नप्पुडु ई बीओडी नी बेस चेसुकुनी मनम ओक वेस्ट वाटर ट्रीटमेंट प्लांट नी डिजाइन चेसुकोवच्चु अंटे एंटी ఒక్కొక్క ఏరియాలో ఒక్కొక్కలాగా పొల్యూటెంట్స్ ఉంటాయి సో ఆ పొల్యూటెంట్స్కి సూటబుల్గా మనం ఒక ట్రీట్మెంట్ని మనం ఎస్టాబ్లిష్ చేసుకోవచ్చు అన్నమాట ఓకేనా సో ఇది దీని గురించి ఏంటి ఎన్విరాన్మెంటల్ గురించి సో ఇది ఇంకా దేనికి యూజ్ అవుతుందంటే యూజ్డ్ ఇన్ స్టడీస్ టు మెజర్ ద సెల్ఫ్ ప్యూరిఫికేషన్ కెపాసిటీ ఆఫ్ స్ట్రీమ్స్ అంటే ఫర్ ఎగ్జాంపుల్ కొన్ని కొన్ని పాండ్స్లో ఈ డిగ్రేడేషన్ న్యాచురల్గా జరుగుతుంది డ్యూ టు ప్రెజెన్స్ ఆఫ్ ద బ్యాక్టీరియా సో బ్యాక్టీరియా ఉండడం వల్ల కొన్ని కొన్ని పాండ్స్లో న్యాచురల్గానే ఈ
మిటిగేషన్ ఆర్ డిగ్రేడేషన్ ప్రాసెస్ అనేది జరుగుతుంది. సో ఆ సెల్ఫ్ ప్యూరిఫికేషన్ కెపాసిటీ ఎంతవరకు ఉంది అనేది మనం స్టడీ చేయడానికి కూడా మనకి ఈ BOD లెవెల్స్ అనేవి మెషర్ చేస్తే తెలుస్తుంది. అండ్ సర్వ్స్ రెగ్యులేటరీ అథారిటీస్ యాజ్ అ మీన్స్ ఆఫ్ చెకింగ్ ఆన్ ద క్వాలిటీ ఆఫ్ ఎఫ్లూయెన్స్ డిశ్చార్జ్ టు స్ట్రీమ్ వాటర్స్. సో మనకి ఎన్విరాన్మెంట్ బోర్డ్ కానివ్వండి, ఎన్విరాన్మెంట్ రెగ్యులేటరీ అథారిటీస్ కానివ్వండి ఉంటాయో అవి ఈ BOD బేస్ చేసుకుని ఏదైతే ఎఫ్లూయెన్స్ డిశ్చార్జ్ అవుతున్నాయో ఇండస్ట్రీస్ నుంచి అండ్ రకరకాల ప్లేసెస్ నుంచి వాటిని ఎవాల్యుయేట్ చేయడానికి ఈ రెగ్యులేటరీ బాడీ అథారిటీస్కి ఇది ఇంపార్టెంట్ పారామీటర్ అన్నమాట. వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ మెథడ్ ఇన్ శానిటరీ అనాలిసిస్ టు డిటర్మైన్ ద పొల్యూటింగ్ పవర్ ఆర్ స్ట్రెంగ్త్ ఆఫ్ ద సీవేజ్ ఇండస్ట్రియల్ వేస్ట్ ఆర్ పొల్యూటెడ్ వాటర్. సో శానిటరీ అంటే శానిటేషన్ అంటే ఏంటి, అక్కడ ఏదైతే ఒక ఏరియాని మనం తీసుకుంటున్నామో ఆ ఏరియాని నీట్గా ఏ వేస్ట్ మెటీరియల్ కానీ ఏ పొల్యూషన్ కానీ ఏ హార్మ్ఫుల్ ఆస్పెక్ట్స్ కానీ అక్కడ లేకుండా దాన్ని అంటే శానిటేషన్ అంటే దాన్ని తగ్గించడానికి ఏదైతే హార్మ్ఫుల్ ఆస్పెక్ట్స్ ఉంటాయో వాటిని తగ్గించడానికి ఈ శానిటేషన్ అనేది చేస్తారు. సో ఈ శానిటరీ అనాలిసిస్కి ఈ BOD హెల్ప్ అవుతుంది. అంటే ఏంటి, అక్కడ పొల్యూషన్ అనేది ఎంత ఉంది లేదా ఒక ఇండస్ట్రియల్ వేస్ట్ ఆర్ ఒక ఏరియాలో ఇండస్ట్రీ ఉంది, ఆ ఇండస్ట్రీ నుంచి వచ్చే వేస్ట్ మెటీరియల్ ఏదైతే ఉందో అది ఎలా ఉంది, అంటే ఎంత టాక్సిక్, అది వాళ్ళు ఎఫ్లూయెన్స్ రిలీజ్ చేస్తున్నారా, ఇన్ఫ్లుయెన్స్ రిలీజ్ చేస్తున్నారా, లేదా దానివల్ల ఆ ఏరియా యొక్క శానిటేషన్ ఎంతవరకు దెబ్బతింటుంది, ఇలాంటివన్నీ కూడా అనలైజ్ చేయడానికి ఈ BOD అనేది యూజ్ అవుతుంది. అండ్ ఆల్సో ఇట్ సర్వ్స్ యాజ్ అ మెజర్ ఆఫ్ ద అమౌంట్ ఆఫ్ క్లీన్ డైల్యూటింగ్ వాటర్ అంటే వాటర్లో కూడా పొల్యూటెంట్స్ లేకుండా క్లీన్ వాటర్ అనేది మనం ఎంతవరకు ఉంటుంది, ఎంతవరకు ప్రిపేర్ చేసుకోవచ్చు అనేలాంటి ఆస్పెక్ట్స్ కూడా మనం ఈ BOD తెలుసుకోవచ్చు అన్నమాట. సో ఇక్కడ BOD డెఫినేషన్ చూసినప్పుడు మనం ఒక ఇంపార్టెంట్ లైన్ అండర్లైన్ చేసుకోవాలి. ఏంటి, అమౌంట్ ఆఫ్ ఆక్సిజన్ అనేది ఒక సర్టెన్ పీరియడ్లో ఒక సర్టెన్ టెంపరేచర్ దగ్గర మనకి ఈ బ్యాక్టీరియా ఎలా యూటిలైజ్ చేసుకుంటుంది అనేది మనం చూస్తాం. సో ఇక్కడ ఫ్యాక్టర్స్ ఎఫెక్టింగ్ BOD టెంపరేచర్ అనేది చాలా ఇంపార్టెంట్ ఆస్పెక్ట్ అన్నమాట. సో ఇక్కడ టెంపరేచర్ అనేది చాలా ఇంపార్టెంట్ ఫ్యాక్టర్ విచ్ విల్ ఎఫెక్ట్ ద BOD బయలాజికల్ ఆక్సిజన్ డిమాండ్ని ఎఫెక్ట్ చేసే ఒక ఇంపార్టెంట్ ఫ్యాక్టర్ ఏంటి, టెంపరేచర్ అన్నమాట. సో ఇక్కడ 20°C దగ్గర BOD అనేది మనకి ఎప్పుడు క్యాలిక్యులేట్ చేసుకుంటాం. ఇఫ్ ఎలివేటెడ్ టెంపరేచర్స్ ఆర్ దేర్, అక్కడ ఎలివేటెడ్ టెంపరేచర్ డిక్రీజెస్ ద లెవెల్ ఆఫ్ DO ఆఫ్ వాటర్. సో DO ఆఫ్ వాటర్ అంటే ఏమీ కాదు, అది డిజాల్వ్డ్ ఆక్సిజన్ ఆఫ్ వాటర్. సో అక్కడ వాటర్లో ఉండే డిజాల్వ్డ్ ఆక్సిజన్నే కదా అక్కడ మనం మెజర్ చేసుకుంటున్నాం. మెజర్ చేసుకుని ఫైనల్గా ఎంత ఆక్సిజన్ అనేది యూటిలైజ్ అయ్యింది అనేదాన్ని బయలాజికల్ ఆక్సిజన్ డిమాండ్ అని చెప్పుకుంటాం. సో ఇక్కడ టెంపరేచర్స్ కనుక పెరిగితే ఏమవుతుంది, అక్కడ ఆక్సిజన్ లెవెల్ ఏదైతే ఉందో వాటర్లో అది తగ్గుతుంది అన్నమాట. సో దానివల్ల ఏమవుతుంది, అల్టిమేట్గా DO అనేది తగ్గడం వల్ల అక్కడ ఆక్వాటిక్ యానిమల్స్కి చాలా హార్మ్ జరుగుతుంది. ఎందుకు, వాటి సర్వైవల్కి కావాల్సిన ఆక్సిజన్ అనేది తగ్గిపోతుంది. సో అక్కడ ఎలివేటెడ్ టెంపరేచర్ డిక్రీజెస్ ద లెవెల్ ఆఫ్ DO ఆఫ్ వాటర్ విచ్ అల్టిమేట్లీ హార్మ్స్ ద ఆక్వాటిక్ ఆర్గానిజమ్స్ లైక్ ఫిష్, యాంఫీబియన్స్ అండ్ అదర్స్. అంటే టెంపరేచర్ అనేది ఇంక్రీజ్ అయితే, అలాగే ఇంక్రీజెస్ ద మెటబాలిక్ రేట్ ఆఫ్ ఆక్వాటిక్ యానిమల్స్ అండ్ ఎంజైమ్ యాక్టివిటీ రిజల్టింగ్ ఇన్ కన్సంప్షన్ ఆఫ్ మోర్ ఫుడ్ ఇన్ ద షార్టర్ టైం. సో అక్కడ ఆ టెంపరేచర్ అనేది ఇంక్రీజ్ అవ్వడం వల్ల ఆ ఆక్వాటిక్ యానిమల్స్లో ఉండే
మెటబాలిక్ రేట్ అనేది కూడా ఇంక్రీజ్ అవుతుంది. సో ఆ మెటబాలిక్ రేట్ అనేది ఇంక్రీజ్ అవడం వల్ల ఆ మెటబాలిజం అనేది ర్యాపిడ్గా జరిగితే ఏమవుతుంది, వాటికి ఎక్కువ ఫుడ్ అనేది అవసరం అవుతుంది. అంటే ఆ పర్టికులర్ ఆర్గానిజం యొక్క మెటబాలిక్ రేట్ని బ్యాలెన్స్ చేయడానికి అంతే అమౌంట్ ఆఫ్ ఫుడ్ని ఆ ఆర్గానిజం తీసుకోవాల్సి వస్తుంది, కాబట్టి ఎక్కువ ఫుడ్ తీసుకోవాల్సి వస్తుంది. అలాగే హై టెంపరేచర్ లిమిట్స్ ఆక్సిజన్ డిస్పర్షన్ ఇంటూ డీపర్ వాటర్స్ కంట్రిబ్యూటింగ్ టు ఎనరోబిక్ కండిషన్స్. సో ఆక్సిజన్ అనేది డిజపియర్ అయిపోతుంది. అంటే ఏంటి, బేసిక్గా అట్మాస్ఫియర్కి పైన సర్ఫేస్ ఏదైతే ఉందో, అంటే సర్ఫేస్ వాటర్లో ఎప్పుడూ కూడా O2 లెవెల్స్ ఎక్కువ ఉంటాయి. కాకపోతే టెంపరేచర్ అనేది ఇంక్రీజ్ అయ్యే కొలది ఏమవుతుంది, డీపర్కి వెళ్ళే కొలది O2 లెవెల్ అనేది తగ్గిపోతుంది. అండ్ హైయర్ వాటర్ టెంపరేచర్ ఇంక్రీజెస్ ప్లాంట్ గ్రోత్ రేట్. సో ఆక్వాటిక్ ప్లాంట్స్ అనేవి ఎక్కువగా గ్రో అవుతాయి, అండ్ దానివల్ల O2 అనేది ఏమవుతుంది, తగ్గిపోతుంది. దిస్ రిజల్ట్స్ ఇన్ అ షార్టర్ లైఫ్ స్పాన్ అండ్ స్పీసీస్ ఓవర్ పాపులేషన్ కాజెస్ అండ్ ఆల్గెల్ బ్లూమ్స్ విచ్ రెడ్యూస్ ఆక్సిజన్ లెవెల్స్. సో దీనివల్ల ఆల్గల్ బ్లూమ్స్ అనేవి ఎక్కువగా పెరిగిపోయి ఏమవుతుంది, అక్కడ ఆక్సిజన్ లెవెల్స్ అనేవి తగ్గిపోతాయి. సో ఇది ఈ BOD గురించి. అండ్ BOD రిలేటెడ్గా ఉన్న రిమైనింగ్ ఆస్పెక్ట్స్ మనం నెక్స్ట్ క్లాస్లో తెలుసుకోవచ్చు, ఓకేనా? సో ఒకసారి ఏమైనా డౌట్ ఉంటే మళ్ళీ అడగండి. థ్యాంక్ యూ స్టూడెంట్స్.